기침이 길어지는 이유, 가래가 쉽게 떨어지지 않는 이유. 사실 아주 단순한 한 가지 때문입니다. 기관지가 스스로 가래를 처리하지 못하고 있기 때문이죠. 화면을 빠르게 2번 누르고 구독하면 온 가족 건강이 찾아옵니다. 이를 가장 빨리 풀어주는 해결책은 무즙입니다. 무의 핵심 성분이 가래, 점도를 낮춰 바로 배출되게 하고 껍질의 비타민C는 기관지를 보호해줍니다. 효과를 보려면 절대 익히지 말고 생으로 갈아야 하고 바나나, 양파, 당근, 올리고당 중 하나를 더하면 장내 유익균이 늘어 면역까지 강화됩니다.